ప్రేక్షకులకు నమస్కారం. ముందుగా యాక్ట్ ప్రేక్షకులందరికీ దసరా శరన్నవరాత్రుల శుభాకాంక్షలు. ఇందులో భాగంగా ఈ రోజు మనం ముకుందాపురంలో ఉన్నాం. సో ఈ రోజు మనం ఎవరింటికి వచ్చామో తెలుసా? రావూరి రమేష్ గారు, ప్రదీప్తి గారి ఇంటికి వచ్చామన్నమాట. ఈ రోజు వీళ్ళ ఇంట్లో అమ్మవారి రూపం ఏంటి, ఏ అలంకారం చేశారు, ఆ విశేషాలన్నీ తెలుసుకుందాం. రండి. సో వచ్చేసాం లోపలికి. మనతో పాటు రమేష్ గారు, ప్రదీప్తి గారి ఫ్యామిలీ మెంబర్స్ అందరు కలిసి ఇక్కడ ఉన్నారన్నమాట. వాళ్ళతో మాట్లాడదాం. హాయ్ ప్రదీప్తి గారు. హాయ్ అండి. హాయ్ రమేష్ గారు. హాయ్. ముందుగా మీకు దసరా శరణ నవరాత్రుల శుభాకాంక్షలు. మీకు కూడా దసరా శరణ నవరాత్రుల శుభాకాంక్షలు. థ్యాంక్ యూ, థ్యాంక్ యూ. సో ఈరోజు ఏ అలంకారం చేస్తున్నారు మరి? బాల త్రిపుర సుందరి. బాల త్రిపుర సుందరి, అందుకే ఈ బాల త్రిపుర సుందరి ఇక్కడ ఉందా, నిద్ర వచ్చేసినట్టుంది. హాయ్. ఓకే, సో కార్యక్రమాలు స్టార్ట్ చేద్దామా? స్టార్ట్ చేద్దాం. రండి మరి. विश्व प्राणाधार शक्ति स्वरूपिणी बालांबिका नीकु वंदनमुलो ఈరోజు మనకి అమ్మవారు బాల త్రిపుర సుందరి రూపంలో దర్శనం ఇస్తున్నారన్నమాట. సో ఇప్పుడే కార్యక్రమం కూడా స్టార్ట్ అయ్యింది. సో ముందుగా కుంకుమ అర్చన జరిగిన తర్వాత చక్కగా ఈరోజు బాల త్రిపుర సుందరి అనగానే చక్కటి అందమైన చిన్న పాపను కూర్చోబెట్టి చక్కగా పూజ చేస్తారు. ముందుగా మనం అమ్మవారి పూజ అయిపోయిన తర్వాత ఆ కార్యక్రమాలన్నీ చూద్దాం. ముందు కుంకుమ అర్చన స్టార్ట్ చేద్దాం. वरदरं विष्णुं शिशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये श्रीबाला त्रिपुरसुन्दरी अष्टोत्तरशतनामावलिः ओं कल्याण्यै नमः ओं त्रिपुरायै नमः ओं बालायै नमः ओं मायायै नमः ओं त्रिपुरसुन्दर्यै नमः ओं सुन्दर्यै नमः ओम सौभाग्यवत्यै नमः ओम क्लींकार्यै नमः ओम सर्वमंगलायै नमः ओम ह्रींकार्यै नमः ओम स्कंदजनन्यै नमः ओम परायै नमः ओम पंचदशाक्षर्यै नमः ओम त्रिलोकमोहनायै नमः ओम आदिसायै नमः ओम सर्वैश्वर्यै नमः ओम सर्वरूपिण्यै नमः ओम सर्वसंशोभिण्यै नमः ओम पूर्णायै नमः ओम नवमुद्रेश्वर्यै नमः ओम शिवायै नमः ओम अनंगकुसुमायै नमः ओम ख्यातायै नमः ओम अनंगायै नमः ओम भुवनेश्वर्यै नमः ओम जप्यायै नमः ओम स्तव्यायै नमः ओम श्रुत्यै नमः ओम निच्छायै नमः ओम निच्छक्लिन्नायै नमः ओम अमृतोद्भवायै नमः ओम मोहिन्यै नमः ओम परमायै नमः ओम आनन्दायै नमः ओम कामेश्यै नमः
ओम तरुण्यै नमः ओम कलायै नमः ओम कलावत्यै नमः ओम भगवत्यै नमः ओम पद्मरागकिरीटिन्यै नमः ओम सौगंधिन्यै नमः ओम सरित्वेन्यै नमः ओम मंत्रिण्यै नमः ओम मंत्ररूपिण्यै नमः ओम तत्वत्रयै नमः ओम तत्वमयै नमः ओम सिद्धायै नमः ओम त्रिपुरवासिन्यै नमः ओम श्रीयै नमः ओम मत्यै नमः ओम महादेव्यै नमः ओम कौलिन्यै नमः ओम परदेवतायै नमः ओम कैवल्यरेखायै नमः ओम वसिन्यै नमः ओम सर्वेश्वरै नमः ओम सर्वमातृकायै नमः ओम विष्णुस्रष्टे नमः ओम देवमात्रे नमः ओम सर्वसंपत्प्रदायिन्यै नमः ओम आधारायै नमः ओम हितपत्निकायै नमः ओम स्वाधिष्ठान समाश्रयायै नमः ओम आज्ञा पद्मासनासीनायै नमः ओम विशुद्ध स्थल संस्थितायै नमः ओम अष्टत्रिसंकलामूर्त्यै नमः ओम सुषुम्नायै नमः ओम चारुमध्यमायै नमः ओम योगीश्वर्यै नमः ओम मुनिज्ञेयायै नमः ओम परब्रह्मस्वरूपिण्यै नमः ओम चतुर्भुजायै नमः ओम चंद्रचूडायै नमः ओम पुराण्यै नमः ओम आगमरूपिण्यै नमः ओम ओंकारायै नमः ओम आदि महाविद्यायै नमः ओम महाप्रणवरूपिण्यै नमः ओम भूतेश्वर्यै नमः ओम भूतमयै नमः ओम पंचाशद्वर्णरूपिण्यै नमः ओम षोडशसंन्यासायै नमः ओम महाभूषायै नमः ओम कामाक्ष्यै नमः ओम दलमातृकायै नमः ओम आधारशक्त्यै नमः ओम तरुणायै नमः ओम लक्ष्म्यै नमः ओम श्रीपुरभैरव्यै नमः ओम त्रिकोणमध्यनिलयायै नमः ओम षट्कोणपुरवासिन्यै नमः ओम नवकोणपुरावासायै नमः ओम बिंदुस्थल समन्वितायै नमः ओम अघोरायै नमः ओम मंत्रितपदायै नमः ओम वामिन्यै नमः ओम भवरूपिण्यै नमः ओम एतस्यै नमः ओम संकर्षिण्यै नमः ओम दात्रे नमः ओम उमायै नमः ओम कात्यायन्यै नमः ओम शिवायै नमः ओम सुलभायै नमः ओम दुर्लभायै नमः ओम शास्त्रे नमः ओम महाशास्त्रे नमः ओम शिखंडिन्यै नमः श्री बाला त्रिपुर सुंदरी अष्टोत्तरशतनामावली पूजां समर्पयामि। सौभाग्य लक्ष्मी रावम्मा अम्मा सौभाग्य लक्ष्मी रावम्मा నుదుట కుంకుమార విబింబముగా కన్నుల నిండుగా కాటుక వెలుగా కాంచన హారముగళమున మెరియగ పీతాంబరముల శోభలు నిండగ సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మా సౌభాగ్య లక్ష్మీ రావమ్మ నిండుగా కరముల బంగారు గాజులు ముద్దులకు పాదముల మువ్వలు గలగలమంటూ సవ్వడి చేయగ సౌభాగ్యవతుల సేవల నంద సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మా సౌభాగ్య లక్ష్మీ రావమ్మ అమ్మాను పదమునకు అర్థము నీవే ఆదిశక్తి నీ కంటే వేరు దైవమెవరే అమ్మాను పదమునకు అర్థము నీవే కనక దుర్గ నీ కంటే వేరు దైవమెవరే కాళహస్తిలో కామాక్షి వై వెలసిన ఓ దేవి అమ్మా
నీ పాదములకే బంగారు తల్లి సౌందర్యానికి సౌందర్యముగా వెలసిన అమ్మవు నీవమ్మ అమ్మ అమ్మలు గన్న అమ్మవు నీవమ్మ ఆదిశక్తివి అన్నపూర్ణవమ్మ శ్రీలక్ష్మి మహాలక్ష్మి కరుణించవే సిరి సంపదలనిచ్చి దీవించవే శ్రీలక్ష్మి మహాలక్ష్మి కరుణించవే సిరి సంపదలనిచ్చి దీవించవే క్షీరాబ్ది కన్యకవు శ్రీ విష్ణు సతి నీవు చిరశాంతులతోటి కాపాడవే వరములాన సగే వరదాయిని నిరతము వేడితి నీ పాద సన్నిధి శ్రీలక్ష్మి మహాలక్ష్మి కరుణించవే సిరి సంపదలనిచ్చి దీవించవే సుమన సవందిత సుందరి మాధ చంద్ర సహోదరి హేమమయ ముని గణ వందిత మోక్ష ప్రదాయిని మంజుల భాషిని వేదనుతే పంకజవాసిని దేవసు పూజిత సద్గుని వర్షిణి శాంతియుతే జయ జయ హే మధుసూదన కామి ఆదిలక్ష్మి పరిపాలయమా క్షీర సముద్రవ మంగళరూపి మంత్ర నివాసిని మంత్రమతే మంగళదాయిని అంబుజవాసి దేవ గణాశ్రిత పాదయుతే జయ జయ హే మధుసూదన కామి ధాన్యలక్ష్మి పరిపాలయమా జయ వరవర్ణిని వైష్ణవి భార్గవి మంత్రస్వరూపిణి మంత్రమయే సురగణ పూజిత శీఘ్ర ఫల ప్రజ జ్ఞాన వికాసిని శాస్త్రనుతే భవభయహారిణి పాప విమోచిని సాధు జనాశ్రిత పాదయుతే జయ జయ హే మధుసూదన కామి ధైర్యలక్ష్మి పదా పాలయమా ధైర్యలక్ష్మి సదా పాలయమా శ్రీ పార్వత్యువాచ దేవదేవ మహాదేవా శంకర ప్రాణవల్లభా కంచ శ్రోతుమిచ్ఛామి బాలయావదమి ప్రభో శ్రీ మహేశ్వర ఉవాచ శ్రీ బాలా కవచం దేవీ మహాప్రాణాధికం పరం వక్ష్యామి సావధానాత్వం శృణుష్వావహితా ప్రియే అస్య శ్రీ బాలకవచ స్తోత్ర మహామంత్రస్య శ్రీ దక్షిణామూర్తి ఋషిః పంక్తిఛంద బాలా త్రిపుర సుందరీ దేవతా ఐం బీజం సౌః శక్తిః క్లీం కీలకం శ్రీ బాలా త్రిపుర సుందరీ ప్రసాద సిద్ధ్యర్థే జపే వినియోగః బాలా త్రిపుర సుందరి అమ్మవారి పూజ ఎంత చక్కగా వైభవంగా జరిగింది కదా. అలాగే ఇప్పుడు బాలా త్రిపుర సుందరి దేవి అనగానే మనకి ముఖ్యంగా చిన్నపిల్లలకి ఆడపిల్లలకి ఎంతో ప్రీతికరం. సో ఇందుకు ఇప్పుడు చిన్న పాపని కూర్చోబెట్టి ఆ బాలా త్రిపుర సుందరి దేవిని మనం స్మరించుకుంటూ ఆ పాపకి పూజా కార్యక్రమాలు అనేది నిర్వహిద్దాం. రండి. హస్తం ప్రక్షాళ్య కేశవాయ స్వాహ నారాయణాయ స్వాహ మాధవాయ స్వాహ హరయే శ్రీ గోవిందాయన్ మహావిష్ణు మధుసూదన త్రివిక్రమ వామన ఋషికేశ పద్మనాభ దామోదర సంకర్షణ పెజ్యుమ్న అనిరుద్ధ పురుషోత్తమ అధోక్షజ నరసింహాయన్ మార్చితాయన్ జనార్దనాయన్ ఉపేంద్రాయన్ హరయే శ్రీ కృష్ణాయన్ మహా దీపానికి లక్ష్మీ నారాయణాభ్యాయన్ మహా ఓం వాణీధన్యాభ్యాయన్ మా శచి పునర పునందరాభ్యాయన్ మధుందతి వశిష్టాభ్యాయన్ మా సీతారామభ్యాయన్ మా సదవ్య బ్రాహ్మణభ్యో మహాజనభ్యను అయమూర్తస్సు సుమూర్తస్తు
క్షీపించుదామంటే నా శక్తి చాలదమ్మ బాలవానివు బాలవని ఎత్తుకొని మురిపించుదామంటే నా శక్తి చాలదమ్మ బాలవానివు చూపులకు త్రిపుర సుందరి అష్టోత్తర శతనామావళి ఓం కళ్యాణాయ నమః ఓం త్రిపురాయ నమః ఓం బాలాయ నమః ఓం మాయాయ నమః ఓం త్రిపుర సుందరియ నమః ఓం సుందరియ నమః ఓం సౌభాగ్యవత్యై నమః ఓం క్లీకాదిన్యై నమః ఓం సర్వమంగళాయ నమః ఓం హీంకాదియై నమః ఓం స్కంద జనన్యై నమః ఓం పరాయ నమః ఓం త్రిలోక మోహనాయ నమః ఓం ఆదిశాయ నమః ఓం సర్వేశ్వరియై నమః ఓం సర్వరూపిణ్యై నమః గాన లోల జాల మెలా దారి చూపుమా బాలా త్రిపుర సుందరి గై కొను మహారతి గాన లోల జాల మెలా దారి చూపుమా సుందరాంగి అందరూ నీ పాటిదారుగా సందేహము అందముగా తీర్చుమంటివి బాలా త్రిపుర సుందరిని కైకొను మహారతి గాన లోల జాల మేల దారి చూపుమా శ్రీ బాలా ఓ బాల నా బాల త్రిపుర పాలించు మమ్మిలా లాలించు తల్లిలా శ్రీ బాలా ఓ బాల నా బాల త్రిపుర చూసారు కదా మనం బాలా త్రిపుర సుందరి దేవి అమ్మవారిని మనం చక్కగా పాప రూపంలో అలా పూజించుకొని ఎంతో చక్కగా వైభవంగా పూజా కార్యక్రమం అనేది నిర్వహించాం. ఇప్పుడు నెక్స్ట్ కార్యక్రమంలోకి వెళ్దాం. రండి, మనతో పాటు ఇక్కడ చాలా మంది మహాలక్ష్మిలు ఉన్నారు, వారితో మాట్లాడదాం. హాయ్ ప్రదీప్తి గారు. హాయ్ అండి. సో ఈరోజు బాలా త్రిపుర సుందరి అమ్మవారి పూజ చాలా వైభవంగా చేశారు మీ ఇంట్లో. ఎలా అనిపిస్తుంది మీకు చక్కగా మీ పాపను కూడా కూర్చోబెట్టి చాలా బాగా చేశారు, ఎలా అనిపిస్తుంది? చాలా సంతోషంగా ఉందండి. ఈ శరణ్ నవరాత్రుల్లో 9 రోజులు 9 రకాలు అమ్మవార్లని అలంకరించుకొని చాలా వైభవంగా చేసుకుంటాము. అలాగే ఇందులో భాగంగా మేము బాలత్రిపుర సుందరి అలంకారం చేసి మా అమ్మాయిని మేము బాలత్రిపుర సుందరిగా చేయటంతో చాలా సంతోషంగా ఉంది మాకు. ప్రతి సంవత్సరం ఎలా జరుపుకుంటుంటారండి దసరా శరణ్ నవరాత్రులు? ప్రతి సంవత్సరం మేము 9 రోజులు 9 అలంకారాలు చేసుకొని అమ్మవారికి నైవేద్యం పెట్టుకొని ప్రతి ఆ రోజు ఏ అష్టోత్రం ఉంటుందో ఆ అష్టోత్రం చదువుకొని మేము అమ్మవారికి నైవేద్యం పెట్టుకొని పూజ చేసుకుంటామండి. మనతో పాటు మరొక మహాలక్ష్మి ఉంది, తనతో మాట్లాడదాం. నమస్తే. మమ్మీ పేరు శైలజ. శైలజ గారు ఏం చేస్తుంటారు? హౌస్ వైఫ్. హౌస్ వైఫ్. ఓకే, ముందుగా మీకు దసరా శరణ్ నవరాత్రుల శుభాకాంక్షలు. మీకు కూడా దసరా శుభాకాంక్షలు. థ్యాంక్ యూ సో మచ్. సో దసరా గురించి ఈరోజు మా ప్రేక్షకులకి ఏమైనా చెప్తారా? చెప్పండి. దసరా అంటే ఆశ్వేజ శుద్ధ పాడ్యమి మొదలు ఆశ్వేజ శుద్ధ నవమి వరకు 9 రోజులు నవరాత్రులు. 10వ రోజు విజయదశమి దసరా అంటారు. ఈ 9 రోజులు అమ్మవారికి ప్రత్యేకంగా పూజలు చేస్తారు. ఈ ప్రాముఖ్యత ఆరాధ్య దేవతగా పూజిస్తారు. దశ అంటే కొందరు ఫస్ట్ 3 రోజులు పార్వతీదేవిని, తర్వాత 3 రోజులు లక్ష్మీదేవిని, తర్వాత 3 రోజులు సరస్వతీదేవిని పూజిస్తారు. సరస్వతీదేవి అలంకారం రోజు విద్యార్థులు అమ్మవారి ముందు పుస్తకములు పెట్టి పూజ చేస్తారు. విజయదశమి రోజు విజయం వరిస్తుందని నమ్మకం. మనతో పాటు మరొకరున్నారు, వారితో మాట్లాడతాం. నమస్తే అండి, ముందుగా శరణ్ నవరాత్రుల శుభాకాంక్షలు. మీకు కూడా అండి దసరా నవరాత్రి శుభాకాంక్షలు. థ్యాంక్ యూ సో మచ్. ఎలా జరుపుకుంటున్నారు ప్రతిరోజు ప్రతి ఒక్క రూపం? ప్రతి ఒక్క రూపాన్ని ఆ అమ్మ మా ఇంటికి వచ్చింది అని ఎంతో సంబరంగా మేము ఈ నవరాత్రులన్నీ ఎంతో సంబరంగా జరుపుకుంటున్నాం. సో ప్రతి సంవత్సరం ఇలానే జరుపుకుంటూ ఉంటారా? అంటే మీరు కిట్టి తరపున ఉంటారు కదా, సో ప్రతి సంవత్సరం ఇలానే అందరు కలిసి జరుపుకోవడం, ఒక్కొక్క రోజు ఒక్కొక్కరి ఇంట్లో పూజా కార్యక్రమాలు నిర్వహించడం చేస్తూ ఉంటారా? అవునండి, మేము తప్పకుండా ప్రతి ఒక్కరు. మా మహాలక్ష్మి కిట్టి తరపున పద్మ గారు, చీత్రాల పద్మావతి గారు, మా
మహాలక్ష్మి కిట్టి ఆర్గనైజర్ అండి. తను మాకు ఈ అవకాశాన్ని కల్పించారు. అందువల్ల మాకు పద్మగారు చిత్రాల పద్మావతి గారు మా అందరికీ ఒక్కొక్కరికి ఇంట్లో ఒక్కొక్క రోజు ఈ ప్రోగ్రామ్ని జరుపుకోవాలి అని మాకు ఆర్గనైజ్ చేస్తూ తను సలహాలు సూచనలు ఇస్తూ మాకు ఈ అవకాశాన్ని కల్పించారు. ఫస్ట్ ముందుగా మాకు చిత్రాల పద్మావతి గారికి మేము ధన్యవాదాలు తెలుపుకుంటున్నాం మాకు ఈ అవకాశాన్ని కల్పించినందుకు. థ్యాంక్ యూ సో మచ్. చాలా చక్కగా వైభవంగా జరుపుతున్నారు. ప్రతిరోజు కూడా ఒక్కొక్కరి ఇంట్లో చాలా బాగా జరుపుతున్నారండి. చూశారు కదా ఈరోజు రావూరి రమేష్ గారు అలాగే ప్రదీప్తి గారి ఇంట్లో ఎంతో చక్కగా బాలా త్రిపుర సుందరి అవతారంలో అమ్మవారు అందరికీ దర్శనమిచ్చి కరుణ కటాక్షాలు అందరికీ కల్పించి ఎంతో చక్కగా వైభవంగా పూజలు అందుకున్నారు. సో మరొకసారి మా యాక్ట్ ప్రేక్షకులందరికీ దసరా శరన్నవరాత్రుల శుభాకాంక్షలు తెలియజేస్తూ ఇది వాటి ప్రత్యేక కార్యక్రమం. మరో ప్రత్యేక కార్యక్రమంతో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు, నమస్కారం.